హలో గాయ్స్, వెల్కమ్ టు క్రియేటివిటీ ఛానల్. ఇవాళ నేను మైన్క్రాఫ్ట్ గేమ్ని ఆడబోతున్నాను. గాయ్స్, నిన్న మీకు చెప్పాను కదా గాయ్స్, నేను ఇల్లు కడతానని సెకండ్ వీడియోలో. అదే గాయ్స్, ఒక్క నిమిషం గాయ్స్, కిందికి వెళ్ళి చూపిస్తాను. ఇదంత అద్భుతంగా ఏం లేదు, సింపుల్గా కట్టేశాను అనమాట. ఓహ్ ఏంటి లైఫ్స్ రావట్లా. ఇప్పుడు ఒక్క నిమిషం గాయ్స్, మన దగ్గర లైఫ్స్ లేవు, అలానే ఫుడ్ అంత లేదు కాబట్టి ఇప్పుడు మనం హంటింగ్ చేయాలి యానిమల్స్ని. అప్పుడే మనకి అది ఫ్రెష్ అయ్యి ఇచ్చిద్ది. ఇప్పుడు ఇంట్లోకి వెళ్ళి చూపిస్తాను. ఇది ఒక జైల్ లాగా ఉంది కదా గాయస్, కానీ నాకు వచ్చిన స్టైల్లో నేను చేస్తాను గాయస్. మనకు అప్పుడు ఓన్లీ క్రాఫ్టింగ్ టేబులే కదా గాయస్ ఉంది. అలానే ఈ మెట్లు పెట్టాను గాయస్, ఎందుకంటే అదే పైనుండి జాంబీస్ ఎక్కడైనా ఉన్నారో లేదో అని చూడ్డానికి. ఒకసారి ఉండండి గాయస్, చూస్తా. గాయస్, దానికంటే ముందు నేను నా ఫుడ్ని పెంచుకోవాలి కాబట్టి నా దగ్గర ఉన్న ఫుడ్ని నేను తినేస్తున్నాను. ఓకే, ఫుడ్స్ అయితే రికార్డ్ అయిపోయాయి, మెసేజ్లు వచ్చేస్తున్నాయి. ఇప్పుడు పైకి వెళ్ళిపోదాం మనం. ఓకే గాయ్స్, కనీసం వెళ్దాం. ఓకే, మనం పై నుండి ఇలా చూడొచ్చు, 4గా విభజించా. ఇక్కడ మనం కావాలంటే ఆడుకోవచ్చు కూడా. అంటే ఇక్కడ నేను జంపింగ్ కూడా కరెక్ట్గా ప్రాక్టీస్ చేస్తాను. అయ్యయ్యో, కింద పడ్డా. ఓకే, ఇప్పుడు మన దగ్గర ఫుడ్ ఎమ్మట అయిపోతుంది. ఈ విలేజ్లో ఎక్కడైనా ఫుడ్ ఉందేమో అని వెళ్ళి చూడాలి మరి. ఇప్పుడు అలానే ఇప్పుడు బెడ్ తీసుకున్నాను, అంటే రాత్రిపూట పడుకోవడానికి కావాలి. మనకి ఇంకా ఫుల్గా రిసోర్సెస్ ఏం రాలేదు గాయస్. ఓకే, ఇక్కడ ప్లేస్ చేసేద్దాం. ఓకే, ఇప్పుడు ఏం చేద్దాం, ఫుడ్కి వెళ్దామా? అక్కడ ఉంది కదా గాయస్, ఇంతకుముందు చెప్పాను కదా అక్కడికి వెళ్దామని. కానీ ఇప్పుడు అక్కడికి వెళ్ళాలంటే మన దగ్గర పూర్తిగా లూట్ ఉండాలి గైస్. అంటే నా దగ్గర ఒక ఆర్మరీ అయినా ఉండాలి. నా దగ్గర ఆర్మరీ లేదు, అంతగా లేదు. కాబట్టి ఇప్పుడు నేను మళ్ళీ మైనింగ్ చేయడానికి వెళ్ళబోతున్నాను. ఓకే గాయ్స్, ఇప్పుడు మైనింగ్కి వెళ్దాం. ఇక్కడ చేద్దాం, ఇక్కడ ఒక గుహలా కడదాం అనుకుంటున్నాం గాయస్. ఎందుకంటే ఈ గుహలోకి మనం ఎప్పుడైనా వెళ్దాం రావచ్చు. అలానే ఇక్కడ ఏమైనా ఐరన్ దొరకాలి మనకి. ఫస్ట్ ఐరన్ కావాలి మన ఆర్మరీకి. స్టోన్స్తో అయితే మనం ఆర్మరీ చేయలేం. ఓకే గాయస్, నేనైతే ఇక్కడ స్వరంగాని కట్టేశాను అన్నమాట. ఇక్కడ బాగా చీకటి ఉంది లోపలికి వెళ్తే. ఓకే, మనకి ఇప్పుడు టార్చెస్ కావాలి. టార్చెస్ కావాలంటే కోల్ కావాలి. కోల్ కావాలంటే ఫస్ట్ ఇంతకుముందు వీడియోలో మనం ఒకసారి వెళ్ళాం కదా గాయస్, అక్కడికి మనం ఇప్పుడు వెళ్ళాలి. అక్కడ కోల్ దొరికింది గాయస్, అందుకే అక్కడికి వెళ్దాం అనుకున్నా. అది ఆ కేవే గాయస్. అరే, ఆ కేవ్లో అండి ఇప్పుడు స్పైడర్ వచ్చేసింది గాయస్. ఈ స్పైడర్ని అంతం చేద్దాం. ఓకే, స్పైడర్ అయితే అంతమైపోయింది. ఇప్పుడు మనం ముందుకు వెళ్దాం ఆ కేవ్లోకి. ఓకే గాయస్, మనమైతే ఈ కేవ్లోకి వచ్చేసాం. ఇది ఇంకో కేవ్. మన ఇందాక వెళ్ళింది ఈ కేవ్లో కాదు. పర్లేదు, ఇక్కడ కూడా కోల్ ఉంది. ఇక్కడ కోల్ మొత్తాన్ని మైనింగ్ చేసేద్దాం గాయస్. అరే చూడండి గాయస్, నా దగ్గర ఉన్న పికాక్స్ అయిపోయింది. ఇంకో పికాక్స్ ఉంది నా దగ్గర. ఓకే, దీన్ని మొత్తం మైన్ చేసేద్దాం. గాయస్, నాకైతే ఇంత చాలు. నేను ఇంకా బయటికి వెళ్ళిపోతున్నాను కేవలం అండి. ఓకే,
జాగ్రత్త జాగ్రత్త. అరే మన దగ్గర అప్పుడు మళ్ళీ ఫుడ్ అయిపోయింది. షిట్, అదేంటి ఇంత ఫాస్ట్గా అయిపోతుంది ఫుడ్? సరే మనం ఇప్పుడు మళ్ళీ హంటింగ్కి వెళ్ళాలి. లేకపోతే విలేజ్, అదే ఇదేంటి లోపల విలేజర్ ఉన్నాడు. స్వరంగ మార్గం, సేమ్ స్వరంగ మార్గం కాదు. ఓకే, ఇప్పుడు నేను పైకి ఇలా వెళ్ళాలి. నాకు ఇక్కడ ఏదైనా చెస్ట్ కావాలి గాయస్, ఎందుకంటే నాకు ఇప్పుడు ఫుడ్ కావాలి. ఓకే, ఫుడ్ హంటింగ్ చేస్తున్నాం. ఇక్కడ ఎక్కడైనా ఫుడ్ ఉందా? ఫుడ్ వేర్ ఇస్ ద ఫుడ్? అసలు ఎక్కడా లేదే ఫుడ్. అరే ఒక్క చెస్ట్ కూడా లేదు. ఓకే గాయస్, ఇక్కడ ఏమైనా ఉందా? అరే ఇక్కడ ఒక పిల్లి మాత్రమే ఉంది, ఏం లేదు. అసలు ఈ విలేజ్లో ఏం లేదా, ఈ డెజర్ట్ విలేజ్లో? అరే ఇక్కడ ఒక బ్యారెల్ ఉంది, ఈ బ్యారెల్లో కూడా ఏం లేదు. ఇంకా ఏమైనా ఉన్నాయా? నా దగ్గర ఫుడ్ అయితే చాలా అయిపోతుంది. ఇప్పుడు నేనేం చేయాలి? ఎక్కడ చూసినా అసలు నాకు ఫుడ్ అనేది దొరకట్లేదు గైస్ విలేజ్లో. సరే ఈ క్రాప్స్ని ఇంకా నేనే తీసేసుకుంటాను గైస్. వీళ్ళు అసలు ఫుడ్నే స్టోర్ చేయలేదు ఈ విలేజెస్. నేను నా మొత్తం టోటల్ ఫుడ్ని నింపేసుకోవాలి. హంగ్రీగా వచ్చేస్తుంది, అప్పుడే మన లైఫ్ అన్నిటిని రీస్టోర్ చేసేయచ్చు. ఓకే, ఇక్కడ ఒక షీప్ ఉంది, షీప్ని అంతం చేసేద్దాం. షీప్ అయితే అంతమైపోయింది, మన లైఫ్స్ అయితే ఫుల్ అయిపోయాయి. ఇప్పుడు నేనైతే ఫ్యూరెన్స్ చేసేస్తున్నాను గైస్, ఎందుకంటే ఇప్పుడు మనం ఆర్మరీ కావాలి. ఆర్మరీ కావాలంటే ఐరన్ కావాలి. మనకి ఐరన్ అలా రాదు, ఐరన్ని స్మెల్ట్ చేయాలి గైస్. ఐరన్ని స్మెల్ట్ చేయాలంటే ఈ ఫ్యూరెన్స్లోనే చేసేయాలి. కాబట్టి ఫ్యూరెన్స్ కోసం నాకు ఇప్పుడు చాలా అవసరం, ఎందుకంటే నా దగ్గర పికాక్స్ కూడా లేదు. స్టోన్స్ కావాలి, అందుకనే నేను ఇప్పుడు వుడ్స్ కట్ చేస్తున్నాను. పికాక్స్ అయితే మనకి దొరికేసిన తర్వాత మనం మైనింగ్కి వెళ్దాం. ఐరన్కి మైనింగ్ చేయాలి, ఐరన్ కావాలి మన దగ్గర. ఒక్క ఐరన్ అంటే ఒక్క ఐరన్ కూడా లేదు మన దగ్గర ఇప్పుడు. ఓకే, ఆ వుడ్ రాట్లా, ఈ వుడ్ వచ్చేసింది. ఓకే, మొత్తం వుడ్ అయితే మనకు వచ్చేసింది. ఇప్పుడు మనం ఇంటికి వెళ్ళిపోదాం. మన ఇంటి ముందు పందులు ఉన్నాయి గా, పిక్స్ ఉన్నాయి. ఇప్పుడు ఏం చేద్దాం? ఇప్పుడు పికాక్స్ రెడీ చేద్దాం. ఓకే, పికాక్స్కి మనకు ఫస్ట్ స్టిక్స్ కావాలి. స్టిక్స్ తర్వాత ఫ్యూరెన్స్ తీసేసుకున్నాను నేను. ఇప్పుడు నాకు కావాల్సిందంతా పికాక్స్ ఒక్కటే. స్వాడ్ కూడా తీసుకుందాం, ఎందుకంటే కేవ్స్లో మనకి ఎక్కడైనా మాన్స్టర్స్ వస్తే పికాక్స్ అయితే మనం ఎక్కువ తీసుకుంటాం. ఓకే, మనకి ఇప్పుడు షీల్డ్ కావాలంటే మళ్ళీ మనకి ఐరన్ కావాలి. ప్రతిదానికి ఇప్పుడు మనకి ఐరన్ కావాలి. ఆర్మర్ చేసుకోవాలి. ఇప్పుడు మనం టార్చెస్ తీసేసుకుందాం, ఎందుకంటే ఆ కేవ్ ఎంత దూరం ఉందో అక్కడ మనం టార్చెస్ పెట్టుకొని మనం ఎటు నుండి వచ్చామో అటు వైపు వెళ్ళొచ్చు. ఓకే, మనం ఫస్ట్ ఇంట్లో కూడా పెట్టేసుకుందాం టార్చెస్. ఇంటికి అసలు నేను టార్చెస్ పెట్టలే ఇంకా, అందుకే నేను పైన కూడా పెడదాం అనుకుంటున్నాను. పైన కూడా పెట్టేస్తాను. ఓకే, టార్చెస్ అయితే పెట్టేస్తున్నాం అన్నమాట. నేను ఇక్కడ జంపింగ్ పర్ఫెక్ట్గా చేయాలి గైస్. ఓ షిట్, చూసారా నేను జంపింగ్ సరిగ్గా చేయలేకపోవడం వల్ల కింద పడిపోయా. ఓకే, ఇప్పుడు ఆ పైకి వెళ్దాం అక్కడ ఆ కేవ్లోకి. ఓకే గైస్, ఇక్కడైతే నేను వచ్చేసాను ఈ కేవ్లోకి. ఈ కేవ్లో అయితే నేను మైనింగ్ చేశాను కొంచెం. నాకు ఇక్కడ కోల్ దొరికింది గైస్, ఇందాక చూసిన కోల్. ఓకే, నేనైతే ఇక్కడ పూర్తిగా అనేది మైనింగ్ చేసేస్తున్నాను.
ఓకే గాయస్, నేనైతే ఇప్పుడు ఐరన్ కోసం చూస్తున్నాను. ఐరన్ ఇక్కడ ఎక్కడా లేనట్టుంది. ఓకే గాయస్, నేను ఇంకా లోపలికి వెళ్ళి తవ్వాలనుకుంటున్నా. ట్రై చేస్తా ఎక్కడైనా ఐరన్ దొరికిద్దాం. కింద అయితే కోల్ అయితే ఉంది మన దగ్గర, కానీ మన దగ్గర ఐరన్ అస్సలు లేదు గాయస్. కాబట్టి మనకి ఐరన్ కావాలి. ఐరన్తో మనం ఆర్మరీ కూడా చేసుకోవచ్చు కదా గాయస్, అందుకే. ఓకే, ఇక్కడ ఐరన్ అయితే లేదు. కోల్ మాత్రం ఉంది గాయస్. కోల్ని అయితే నేను ఫస్ట్ తీసేసుకుంటున్నాను ఇక్కడ. ఓకే గాయస్, నేను కొంచెం దూరం తవ్విన తర్వాత లోపల ఇక్కడ ఐరన్ అయితే నాకు కనపడిపోయింది గాయస్. నేనైతే ఇప్పుడు ఐరన్ని తీసేస్తున్నా. ఓకే, నేనైతే చాలా వరకు చేసేస్తున్నాను ఆర్మర్ కోసం. ఆర్మర్ వచ్చేసిన తర్వాత నేను షీల్డ్ చేసి అలానే కత్తిలు కూడా, స్వార్డ్స్ కూడా చేయాలి గైస్. ఓకే, మనకి చాలా ఐరన్ అయితే ఇక్కడ దొరుకుతుంది. ఓకే, నాకు తెలిసి ఇంత చాలా అనుకుంటా. ఇంకెళ్ళిపోయి మనము ఈ అన్నిటిని మెల్ట్ చేసేద్దాం. ఇప్పుడు మాన్స్టర్స్ వస్తే మనం ఫాస్ట్గా ఇప్పుడు వెళ్ళిపోవాలి మన ఇంట్లోకి. ఓకే, మన ఇల్లు అయితే వచ్చేసింది. ఈ ఫ్యూర్ మళ్ళీ రేపు పొద్దున చేసుకుందాం, అప్పుడు దాకా పడుకుందాం. ఓకే, తెల్లారిపోయింది. మన ఫ్యూరెన్స్ని అక్కడ వద్దు, ఇక్కడ బాగోదు. క్రాఫ్టింగ్ టేబుల్ పక్కన పెట్టుకుందాం. అరే, ఫేసింగ్ ఇటు కాదు గైస్, ఫేసింగ్ ఇప్పుడు చూసిన వ్యూ వైపు ఉండాలి, అప్పుడే బాగుంటుంది. ఓకే, ఇప్పుడు బాగుంది. ఫ్యూరెన్స్లో నేను నా ఐరన్ ఓర్స్ అంతా కోల్ పెట్టేశాను అనమాట. ఓకే గైస్, అదైతే ఇప్పుడు మెల్ట్ అవుతుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా గైస్, మనకైతే ఒక ఐరన్ అయితే వచ్చేసింది అనమాట. 2 ఐరన్ ఇగ్నోట్స్ అయితే వచ్చేసాయి. ఇది అవ్వాలంటే పూర్తిగా లేట్ అయ్యేటట్టుంది. ఓకే గైస్, ఇప్పుడైతే మన ఐరన్ అయితే పూర్తిగా రెడీ అయిపోయింది. ఓకే, మన కోల్ని తీసేసుకుందాం, ఐరన్ని కూడా తీసేసుకుందాం. ఓకే, మెల్ట్ అయిపోయింది. ఇప్పుడు మనం మన ఆర్మరీని చేసేసుకుందాం. ఓకే, ఇక్కడ మనకి అన్నీ వచ్చేస్తున్నాయి. మన షీల్డ్ ఒకటి కూడా తీసేసుకుందాం. మనకి స్వాడ్ ఇంకా రావాలంటే స్టిక్ కావాలంటే మనకి ఇప్పుడు అర్జెంటుగా వుడెన్ ప్లాంక్స్ ఉన్నాయి, స్టిక్స్ తయారు చేసేసుకుందాం. ఓకే, వుడెన్ ప్లాంక్స్ అయితే మనం తీసేసుకుందాం. స్టిక్స్ అయితే మనకి దొరికేసాయి. ఇప్పుడు చేసేసుకుందాం. స్టిక్స్ వచ్చేసేయండి మన ఐరన్ స్వాడ్. మనమైతే ఇప్పుడు 3 తీసుకున్నామా, ఎన్నో తీసుకున్నామా సరిగ్గా చూడలేదు. కానీ మనకి ఇప్పుడు ఎక్కువ కత్తులు కావాలి గైస్, ఎందుకంటే ఇప్పుడు మనం చాలా పెద్ద రిస్క్ తీసుకున్నాం. అక్కడ ఏముంటాయో నాకు ఇప్పుడు దాకా తెలియదు, కాబట్టి ఇప్పుడు మనం అక్కడికి వెళ్ళబోతున్నాం. కాకపోతే నేను అక్కడ చూస్తే ఒకసారి మాన్స్టర్స్ కనపడ్డాయి. చూడండి గైస్, అక్కడే ఉంది మన దగ్గరలో. చూడండి గైస్, అదొక టవర్ లాగా, లైట్ టవర్ లాగా ఎలా ఉందో, అచ్చం లైట్ టవర్ లాగే ఉంది కదా గైస్.
మన ఇష్టం. మన స్వాట్స్ అన్నిటిని ముందు పెట్టేసుకుంటే బెస్ట్. మంచి స్వాట్స్, వుడెన్ స్వాట్స్ అన్నీ వెనకాల పెట్టుకుంటే బెస్ట్. ఓకే, ఓకే, మనమైతే చాలా దగ్గరికి వచ్చేసాం. ఇప్పుడు ఏముంటే ఒకసారి చూద్దాం ఎవరు ఉంటారు. అరే అక్కడ ఎవరు ఉన్నారు చూడండి గాయస్ ఒకసారి. అదిగోండి గాయస్, ఆ లోపల మాన్స్టర్స్ ఉన్నాయి ఆ గుహలో. ఇటు పక్క ఇక్కడైతే ఒక స్కెలిటన్ కూడా ఉంది గాయస్. ఇక చాలామంది ఉన్నారు గాయస్ ఇక్కడైతే. వెళ్ళబోతున్నాను గాయస్ నేను. ఇక చూస్తే నేను షీల్డ్ అయితే పెట్టేసి షీల్డ్ అయితే యూజ్ చేస్తున్నాను. అప్పుడు వీళ్ళు నేను ఏం చేసినా నాకేం తగలదు. అక్కడ స్కెలిటన్ ఉంది కదా గైస్, అదే నన్ను ఎక్కువ డ్యామేజ్ చేస్తుంది. లోపల ఇంకా ఉన్నారు గైస్ వాళ్ళు. వచ్చేసారు బయటికి. చూసారు గైస్, ఆ స్కెలిటన్ వీళ్ళని కూడా కొట్టేశారు. అందుకని వీళ్ళు ఇద్దరు కూడా కలిసి ఆ స్కెలిటన్ కొడుతున్నారు. చాలా మంది ఉన్నారు గైస్. ఇదేంటిది, ఏదో వచ్చింది గైస్ నాకు. తర్వాత చూసుకుందాం. అయితే ఇప్పుడు నేను బ్యాటిల్లో ఉన్నాను. స్కెలిటన్ వీళ్ళు అంతం చేస్తారా గైస్? వీళ్ళు స్కెలిటన్ అంతం చేస్తారు. ఇంకా అవలా స్కెలిటన్ ఇంకా ఉంది. వీళ్ళిద్దరు ఇంకా ఫైట్ చేస్తున్నారు. ఓకే, ఆ స్కెలిటన్ అయితే అంతమైపోయింది. ఇప్పుడు వీళ్ళు నా వైపు వస్తారు. అరే చూసారా గైస్, మన షీల్డ్ అయితే పూర్తిగా అయిపోయింది. అలానే నైట్ కూడా అవుతుంది గైస్. ఇప్పుడు మనం అర్జెంట్ అంటే నైట్ పూట జాంబీస్ వస్తాయి. నా దగ్గర అన్ని లైఫ్స్ లేవు కాబట్టి ఇప్పుడు నేను ఎక్కడో చోట ప్రస్తుతం రాత్రికి ఉండాలి గైస్. ఇంకా స్కెలిటన్స్ ఉన్నారు వీళ్ళు. వాళ్ళు గొడవ పడుతున్నారు గైస్. నాకు చూడండి గైస్, హాఫ్ బ్లడ్ ఉంది గైస్. నాకైతే హాఫ్ అంటే హాఫ్ ఉంది గైస్. ఇప్పుడు వీళ్ళతో ఫైట్ చేస్తే ఇంకా నా పని అయిపోయినట్టే. నేను ఇప్పుడు అర్జెంటుగా అరే అక్కడ ఇంకో విలేజ్ ఉంది, అక్కడికి వెళ్దాం ఈ రాత్రి. మళ్ళీ రేపు పొద్దునే తిరిగి వెళ్ళిపోదాం ఇంటికి. ఈ విలేజ్ బాగుంది గాయస్. ఇక నైట్ టైం అయిపోయింది. ఇప్పుడు నేను అర్జెంటు నిద్రపోవాలి. ఇక్కడ బెడ్ ఉన్నట్టుంది. అరే ఇక్కడ బెడ్ లేదు. స్మిత్తింగ్ టేబుల్, ఈ టేబుల్ నాకు తెలియదు గాయస్ దేనికి యూస్ అవుతుందో. కాకపోతే అక్కడ ఐరన్ లాగా సింబల్ కనపడుతుంది. ఐరన్ ఏమైనా యూస్ చేయాలేమో అక్కడ. అంటే మన దగ్గర ఇప్పుడు ఐరన్ కూడా లేదు. మనమైతే ఇప్పుడు అర్జెంటుగా అరే ఇక్కడ జాంబీ ఉంది. అరే గాయస్ చూడండి గాయస్, మనకి ఇప్పుడు రైడ్ అయితే వచ్చేస్తుంది. నా దగ్గర మాత్రం హాఫ్ బ్లడ్ మాత్రమే ఉంది. ఇప్పుడు నేను ఏం చేయాలి గాయస్? నాకు భయం వస్తుంది గాయస్. నేనైతే పైకి వెళ్ళి చూస్తాను గాయస్, ఎక్కడ ఎవరు ఉన్నారు. అక్కడ ఉంది గాయస్ వాళ్ళది, ఇక్కడ ఎక్కడా లేరు. కానీ మాప్స్ రిమైనింగ్ 1 అంటుంది గాయస్. అదిగోండి గాయస్, అక్కడ వాటర్లో ఉన్నారు.
మన దగ్గర క్రాస్ బో ఉంది వేయడానికి, కానీ బాణాలు లేవు గైస్. మన దగ్గర యారోస్ లేవు, క్రాస్ బో అయితే ఉంది వాళ్ళని అంతం చేయడానికి. అది కూడా ఇరిగిపోయేలా ఉంది. ఈ రైడ్ ఎప్పుడు కంప్లీట్ అయిద్దా గైస్? ఎక్కడున్నారు వాళ్ళు గైస్? వాళ్ళందరూ నీళ్ళల్లో ఉన్నారు, అదిగోండి అక్కడ ఉన్నారు. నన్నేమైనా అటాక్ చేస్తారేమో. నేను వాళ్ళని అటాక్ చేయాలి. ఫస్ట్ నాకు చెస్ట్స్ ఉంటాయి గైస్ ఇక్కడ, ఈ విలేజ్లో ఖచ్చితంగా ఉంటాయి. డెజర్ట్ విలేజెస్లో ఉండవు, కానీ ఈ విలేజ్లో ఖచ్చితంగా ఉంటాయి గైస్. నేను ఎక్కువ పొటాటోస్ చెప్పింది గైస్ ఫస్ట్ వీడియో. గాయస్ అక్కడ రైడ్ వచ్చినప్పుడు శబ్దం చాలా భయంకరంగా ఉంది గాయస్. వాళ్ళని చూసేస్తే ఇంక నా పని అయిపోయినట్టే. చూడకూడదు చూడకూడదు చూసి నేను ఇప్పుడు అంతం చేయాలి. షెట్ వేస్తుంది గాయస్. ఇప్పుడు నా దగ్గర ఒక్క స్వాడ్ అంటే ఒక్క స్వాడ్ కూడా లేదు గాయస్. ఇప్పుడు నేనేం చేయాలి గాయస్? ఇప్పుడు ఏం చేద్దాం మన దగ్గర? ఓకే గాయస్, నేనైతే ఆ రైడ్ని ఫుల్గా ఫినిష్ చేసేసాను. దానికోసం నేను మళ్ళీ ఐరన్ గోళం దగ్గరికి వెళ్ళాను గాయస్. అప్పుడు నాకు ఈ రైడ్ మొత్తాన్ని ఫినిష్ చేసేసిన తర్వాత నాకు హీరో ఆఫ్ ది విలేజ్ వచ్చింది గాయస్. హీరో ఆఫ్ ది విలేజ్ దేనికంటే, ఇప్పుడు మనం విలేజెస్ దగ్గర ట్రేడ్ చేస్తాం కదా గాయస్, వాళ్ళు మనకి డిస్కౌంట్ ఇస్తారంట. చూడండి గాయస్, అక్కడ 15 అయితే వీటి 12కే ఇస్తారంట. ఇది అంతసేపు ఉంటుంది. అరే ఇది పర్మనెంట్ ఏమో, 12 నుండి 13కి వెళ్తుంది, 13 నుండి 12కి వస్తుంది. గాయస్ నేనైతే ఇప్పుడు పైకి పడిపోయా. ఇంకా రైడ్ అయిపోయింది అనుకుంటున్నాను నేను. ఓకే గాయస్, ఇప్పుడైతే నా దగ్గర లూట్ చాలా ఉంది గాయస్. ఆ లూట్ని మొత్తం నేను ఒక హౌస్లో దాచేసాను. అక్కడ ఒక చెస్ట్ ఉంటే, ఇప్పుడు ఆ చెస్ట్ని నేను వెతకాలి. ఆ చెస్ట్ ఎక్కడ ఉందో. ఒక హౌస్ ఉంది గాయస్. ఓకే హౌస్ ఎక్కడుంది? హౌస్ ఈ హౌస్ అయితే కాదు. హౌస్ ఎక్కడుంది? ఓకే ఇక్కడ ఒక చెస్ట్ ఉంది, కానీ నేను ఈ చెస్ట్లో కాదు గైస్ దాచింది. ఈ హౌస్ అనుకుంటా, చూద్దాం. ఈ హౌసే గైస్, ఈ హౌసే. ఇందులో అయితే నాకు చాలా ఫుల్గా ఉందన్నమాట. చూడండి గైస్, అసలు వాళ్ళు ఎంతోమంది వచ్చారు గైస్, దానివల్ల నాకు చాలా వచ్చాయి గైస్. అక్కడైతే చాలా భారీ కూడా ఉన్నాయి గైస్. నేను ఐరన్ గోళం హెల్ప్తో మొత్తం చేసేసాను, కొంచెం హెల్ప్ చేసేసుకున్నాను గైస్. ఓకే ఇప్పుడు ఏం చేద్దాం గైస్? ఇంకా నా వీడియో ఇంతే. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ చేయండి. అంతవరకు సెలవు.